안녕하세요. 엄마 요리비책입니다. 오늘은 무의 효능 그리고 강고등어 무조림 레시피까지 함께 해볼게요. 다양한 영양소를 함유하고 있는 무는 흔히들 알다시피 소화 촉진에 좋고 많은 양의 단백질과 섬유질이 포함되어 있는데요. 칼로리 또한 100g에 15kcal의 낮은 수준으로 건강에도 좋고 다이어트에도 아주 좋은 채소입니다. 이렇듯 우리에게 익숙한 무가 기관지 건강에 좋다는 사실은 누구나 다 알고 계시죠? 무는 기침과 가래 완화에 효과적인데요. 그 이유는 바로 무의 시니그린 성분 때문입니다. 시니그린은 무의 톡 쏘는 맛을 담당하고 있는 성분인데요. 비슷한 맛으로 고추냉이에도 포함된 성분입니다. 시니그린은 산소와 만나게 되면 이소티오시안산염으로 변하게 되는데 이 이소티오시안산염의 가스 성분이 비강과 피부강에 직접적인 영향을 준답니다. 그리하여 알레르기성 비염이나 감기 같은 질환을 예방하거나 증상 완화에 도움을 준답니다. 또 이소티오시안산염은 대장균이나 포도상구균 같은 박테리아에 대응하는 힘이 있고 우리 몸에 염증이 생기는 것을 예방하는 즉 소염작용 또한 한다고 하니 무 효능 정말 대단하지 않나요? 하지만 이렇게 좋은 무도 기본적으로 차가운 성질을 가지고 있기 때문에 위 건강이 좋지 않으신 분들은 과한 섭취를 지양하시는 것이 좋겠습니다. 또 갑상선 질환이 있으신 분들은 무에 함유되어 있는 고이트로겐 성분이 갑상선 기능 저하와 비대를 유발할 수 있기 때문에 익혀 드시는 것을 추천드립니다. 자, 그럼 강고등어 무조림 맛있게 한번 만들어 볼까요? 먼저 무 3분의 1개 정도를 껍질을 벗겨서 준비했어요. 이렇게 반으로 잘라서 1cm 정도 크기로 자르고 오목한 웍에 담습니다. 이제 양념을 해볼게요. 고추장 1큰술, 고춧가루 3큰술, 마늘 1큰술, 생강청 3분의 1큰술, 물은 무가 잠길 정도만큼 붓습니다. 그리고 진간장 2큰술, 물엿 1큰술, 그리고 올리브유 또는 식용유 2큰술 이렇게 넣고 가스불을 중강불로 켜주세요. 그런 다음 보리새우, 다시멸치, 다시마를 넣고 뚜껑을 덮고 끓입니다. 그리고 2차 끓일 준비를 해볼게요. 양파 반개는 채 썰고 청양고추, 홍고추는 반으로 갈라서 잘게 썰고 마늘대도 잘게 어슷 썰어주세요. 양파, 고추, 마늘대는 이렇게 준비해 놓으시고요. 고등어 손질을 한번 해볼게요. 강고등어는 고등어에 간이 되어 있으니까 이물질을 씻어준다는 생각으로 빠르게 씻어주시면 됩니다. 키친타올로 이렇게 물기를 조금 제거해 주시고요. 먹기 좋은 크기로 잘라주세요. 잘라놓은 강고등어에 맛술을 뿌리는 장면이 있었는데 그 영상이 날라갔네요. 어쨌든 여러분들도 고등어 요리하실 때에는 맛술을 좀 뿌려 놓았다가 사용하시면 비린내 제거에 좋습니다. 무를 이렇게 한번 졸여놓게 되면 병어조림이나 갈치조림 아니면 코다리조림 이런 빨갛게 할 수 있는 조림 종류는 좀 손쉽게 할 수 있겠습니다. 무가 이렇게 1차로 졸여졌다면 이제 다른 냄비에 옮겨서 한번 다시 졸여 볼게요. 무를 이렇게 양념해서 끓여서 냉장고에 보관했다가 필요할 때 이렇게 꺼내서 조리를 하시게 되면 무가 한 번 끓인 것보다 이렇게 또 두 번을 이렇게 끓이게 되면 무가 더 말랑하고 쫄깃한 식감도 나고 또 간이 배어 가지고 더 깊은 맛이 납니다.
그리고 양념을 고등어 위에 고루고루 끼얹어 주고 냄비 가장자리에 육수 한 컵을 돌려서 고루 부어주세요. 이렇게 한 다음 약불로 15분 정도 끓이고 국물이 자작해지면 고등어 위에 맛술을 둘러줍니다. 청양고추, 홍고추, 어슷썬 마늘대를 뿌려주고 맛을 보시고 모자란가는 가감해주세요. 저는 조금 싱거운 것 같아서 진간장 한 스푼을 둘렀거든요. 그랬더니 간도 딱 맞고 정말 맛있네요. 이렇게 강고등어 무조림이 맛있게 완성이 되었습니다. 요즘 황사나 미세먼지 때문에 건강 걱정 많이 되시잖아요. 이렇게 음식으로라도 이렇게 드실 때 도움이 되는 걸로 드시면 아무래도 더 좋겠죠. 맛있어요. 간도 딱 맞고 너무 맛있네요. 오늘은 다양한 영양소를 함유하고 있는 무로 맛있는 음식 만들어서 가족들과 함께 즐거운 시간 보내시길 바랍니다. 감사합니다.